호랑굴 가는 길. 박봉준. 학교에서 돌아와 보면 텅 빈 동네는 누렁이들이 차지했다. 우리 마을 미역바위가 있던 보이지 앞바다 우리 길 백사장 그 끝에는 전설의 호랑굴이 있다. 뻐꾸기 소리도 허기진 늦은 봄, 검정 고무신을 벗어들고 걸어가는 사막 같은 모래벌, 선홍색 울음을 토해내는 해당화가 어린 내 발길을 잡았다. 무릎 깊이까지 목선이 들어오면 소쿠리 지게로 물미역을 나르던 틈바구니에서 아이들은 잽싸게 지스러기 미역을 주어 풀빵 장수나 엿장수에게 달려갔다. 수천 필 암갈색 광목을 펼쳐놓은 백사장에서는 누구나 할 것 없이 그때는 몸에서 미역 냄새가 났다. 늦은 봄 물미역을 말리던 하얘진 보이제 너머 백사장 그 끝자락에 어릴 적 놀던 호랑굴이 있다. 단 한 번을 위한 변명. 박봉준. 산 목숨을 쥐고 글을 쓰는 것이 시인이 할 짓인지, 닭 똥구녕을 쳐다보고 산지 수십 년, 명색이 시인이라는 자가 닭에 대한 글 한 편 없다는 것이 말이 되느냐고 물으면 나는 무슨 변명을 하고 싶을까? 아우슈비츠 수용소에 가둬놓고 깃털 뽑을 날만을 기다리는 홀로코스트 영혼까지 사육당하는 짧은 생을 위해 나는 단 한 번이라도 고개 숙인 적이 있는지. 철마다 오는 조류 독감에 수백만 목숨을 순장하여 죽음을 죽음으로 맞겠다는 호모 사피엔스 게놈에 오류가 발견되었다는 비밀 문서가 아직도 해제되지 못하고, 기름 가마솥에 던져지는 순간 부하실에서부터 따라붙었던 짧은 이력은 증발하고 윤기 흐르는 통닭 한 마리로 환생하는 병아리들. 그들은 처음부터 계획된 먹거리였다. 누구를 위한 수십 년 침묵의 변명이 될지. 다 오는 것은 아니다. 박봉준. 산불 감시하는 친구가 두 눈 부릅뜨고 이 산 저 산 살피다가 그늘진 묵정밭에 냉이가 지천인 걸 발견하고, 아메리카 대륙을 발견한 콜럼버스인 양 들뜬 목소리로 자기가 잘 지키고 있을 테니 나중에 월선씨와 냉이를 캐러오라고 전화를 때린 지 하루도 지나지 않아 푸르이 죽은 목소리로 다시 전화했다. 오로지 근동 할머니들만 사주 경계했는데 앞불싸 생각지도 못한 포클레인이 들이닥쳐 묵정밭을 한순간 다 갈아엎었다고. 불행은 예고 없이 온다는 말이 산 모퉁이에 죽치고 있는 찔레나무 가시 같다. 봄이라고 다 그냥 오는 것이 아니다. 구두를 버린 새. 박봉준. 날지 못하는 새들이 있다.
날려보내도 날아갈 수 없는 새들이 있다. 빼꼼히 눈과 귀만 열어둔 채 스스로 날개를 접고 하늘 솟은 아득한 고궁의 굴뚝에 둥지를 튼 새. 내 어릴 적 굴뚝새는 바람보다 빠른 영혼. 광장에서는 농성소리가 세차게 붉은 깃발을 흔들어대고 비둘기들은 더 이상 오염된 구둣발을 두려워하지 않는다. 둥지를 튼 400일, 굴뚝 아래를 내려다보면 볼수록 미물들이 산다는 생각에 이제는 하느님과 조금은 가까워질 것 같은, 하느님과 더 멀어질 것 같은 고궁의 굴뚝새. 염랑거미의 부활. 박봉준. 길을 따라 서는 날밤, 죄의 덫에 걸린 바람이 신음소리를 냈다. 협곡을 빠져나와 광야를 지나면 강 건너 하늘에는 눈 시린 별들이 유영했다. 달빛에 기대 음지의 거미줄을 걷어내는 시간, 아련한 어미의 얼굴이 실루엣으로 다가왔다. 마지막 자장가 소리가 빠르게 여우를 타고 내려갈 때쯤 산 너머 저쪽 산짐승의 울음이 별똥별로 날아갔다. 햇볕이 순한 날, 잎을 말아 실바람으로 기둥을 세우고 산실을 지었다. 애초에 출구가 없는 집이었다. 이윽고 늑골에서 단조 한음이 튕겨나가고 염랑의 우주가 역면으로 떨어졌다. 이는 너희를 위하여 내어줄 내 몸이다. 예수께서 골고다의 돌무덤에서 부활하셨다. 거미 새끼들은 어미살을 파먹고 어미의 무덤에서 염랑 거미가 되었다. 시의 뼈. 박봉준. 시에 뼈가 생길 때면 영랑호에 간다. 윤술의 평온을 해치고 갯바람이 다가오면 살찐 관절들의 신음소리가 비릿하다. 호반을 돌며 혹시라도 물속의 집이 보이면 그들 가족의 웃음소리가 들리지 않을까 귀를 세워도 보고, 양간지풍 짓불도 덤비지 못한 벚나무길, 붙박이로 서있는 외가리들, 비보의 물고기들과 색소폰 소리, 내 어머니 자궁 같은 호수에 설악이 내려와 울산 바위가 잠길 때면 내 시에는 다시 모래톱이 생기고 내 귀는 순해지고. 박봉준 시집. 단 한 번을 위한 변명 중에서